మనం పెళ్లిలో ఉన్నాం. ninj maro e biha tamanjanai పెళ్లి అనేది సంతోషంగా ఉండాలి. biha inai raha nanga machide. యేసుక్రీస్తు ప్రభు ఒకసారి ఒక వివాహానికి వెళ్ళాడు. rajat yesu kristu oro dinata ro naita biha taki hachesi ద్రాక్షారసం అయిపోయింది. e naita draksarasara ద్రాక్షారసం అంటే అర్థం ఏంటంటే సంతోషం అయిపోయింది అక్కడ. ద్రాక్షరసైనంతకి అర్థమైన ఇచ్చింకి ఎంబ రాహ హిల్లే రాహాచే. యేసుక్రీస్తు ప్రభు వెంటనే వారందరికి ఆనందాన్ని ఇచ్చాడు. రేటు రజాత్ యేసుక్రీస్తు లోకు తకి బరే జాన తకి రాహ ఇత్తేసి. అపోస్తలుడైన పౌలు హెబ్రీ సంఘానికి రాసినటువంటి పత్రిక 13వ అధ్యాయము 4వ వచనం, వివాహం అన్ని విషయములలో ఘనమైనది. తేరో అధ్యాయమి సారి వచనం తేరికిను బీహ అన్నై భరతికిహ ఆత్య అకిహ గవరిమిగట్టాయించి ఒణిపితిదే. వివాహము అన్ని విషయాల్లో ఘనమైంది. ఎరికిదు బీహ ఇన్నై ఎచ్చకేనో హారే తై ఎలా అతి గౌరమికి వెళ్తకి సరే అత్తాయి. అన్ని విషయాలు అంటే ఏంటి? ఆత్య అకిహ బర్రె ఇచ్చి ఏనై ఇచ్చి ఆత్య ఆ తీరుఘ బర్రె. ప్రస్తుతానికి చాలా మోడర్న్ కల్చర్లో మనం ఉన్నాం. నీ మారో మంజీని తీరు ఏం లేత ఇచ్చేకి ఏనేం లేతి తీరు తొలేనో మంజీని ఈ మానవ బతికినాయి. ప్రస్తుతానికి పెళ్లి రోజు కూడా పెళ్లి కొడుకు పెళ్లి కూతురు ఖాళీ ఉండట్లేదు. హెర్కిదు రేటు తక్కి ఇంబా బీహాని బీహ మీరేసి బీహ మాంగవ తాంబు మేళ మంజీలోరి వాట్సాప్లకి తర్వాత ఫేస్బుక్లకి స్టేటస్లకి వీటికే టైం అంతా అయిపోతూ ఉంది. హెర్కిదు తాంబేనా కీనరిచ్చేకి మారు మిస్ అయినాయి వాట్సాప్ ఒడే ఏమా నా టేటస్ ఇంజి ఇట్టింతాణ ఈ తీంబే తాంబు ఈ ఫేస్బుక్ ఇంజింతాణ ఏ ఈ మాన తమి సమ్మెంతి పండకొడ్డి హిమంజీనరి. ప్రస్తుతానికి మన మధ్య జరుగుతున్నటువంటి ఈ వివాహం చాలా ఘనమైనదిగా జరుగుతుంది. హెర్కిదు నీ ఏ మా మధ్య ఆహీని ఈ బీహ ఎచ్చకేనో గౌరవనంగా ఆహీనే. ఇక్కడ మనం చూస్తున్నటువంటి పెండ్లి కుమారుడు ఎప్పుడెప్పుడు నా పెళ్ళి అవుతుందా అని ఎదురు చూస్తున్నాడు. హెర్కిదు ఇంబా కుగ్గాని ఈ బీహ మీరేసి ఎచ్చేత నా బీహా నేంజి తాను హేర్కి మంజానిసి. ఇక్కడ చూస్తున్నటువంటి కన్య ఎప్పుడెప్పుడు నా వివాహం అవుతుందా అని ఎదురు చూస్తుంది. ఎలా తింబా కుగ్గాని డిండా ఏనా జేర్కి హీనే చేకి ఎచ్చేత నంగో బీహా ఏనే జేర్కి హీనే. ఎందుకంటే ఇది ఘనమైనటువంటి కార్యం. ఏనాతకి ఇచ్చి ఇది హారే గౌరవం గట్టి కమ్మ. సాధారణంగా మనం చూసినట్లయితే భూమిని మనం ఘనమైనదిగా మనం చూస్తూ ఉంటాం. హేర్కిదు మా గౌరవం గట్టాయి ఏనాతకి ఇచ్చికి ಹಾಗುತ್ತಮ್ಮನಿ ಹುಕ್ಕಾಣ್ ಹೇರಿಕ ಸೋಗು ಹೇರಿಕ ನಾನು ಏನಾಸ್ಕೆ ಕಿತ್ತಿದೆ ಎಂಜೋಣ ಪಿನಿಸಿ. కాబట్టి నక్షత్రాలు సూర్యుడు చంద్రుడు ఇవన్నిటిని ఘనమైనదిగా చూస్తూ ఉంటాం. ఇంజే మారో ఏనా ఇంజే హెరికిన ఇచ్చికే వాతి ఈ వేడతి ఎలా తిలేంజు ఈ హుక్కాణి మారు ఎచ్చకేనో గౌరవం గట్టానగా హేరికిన్నాయి. పూర్వం నుంచి మన పూర్వీకుల నుంచి మనం వింటూ వచ్చాం. ఆకాశం చాలా గొప్పది. ఎందుకంటే అక్కడ నక్షత్రాలు ఉన్నాయి, సూర్యుడు ఉన్నాడు, చంద్రుడు ఉన్నాడు, ఆ మహాపురువు ఉన్నాడు అనే విషయాలు మనం వింటూ వచ్చాం. హెరికిదు మారో హాగుతి బాట అప్పుడుటే మారో వెంజీ వాతాయి ఏనాతకి ఇచ్చింకి లెక్కో హాగు మనే ఏదిదా అనహ హుకామను ఏదిదా లేంజు మనే ఏ లెక్కో మహాపురు మనే సింజి మారో వెంజీ వాతాయేదని మేరకిత్తాయి. ప్రతిదానికి భూమిపై మనం సాష్టాంగపడి నమస్కారం చేస్తుంటాం. ఎందుకంటే ఈ భూమి అన్నిటికంటే గొప్పది అని మనం నమ్ముతూ వచ్చాం. హేరికిదు ఆత్య బర్రె బాట మారో ఏనాకినా ఇచ్చికి భూమి తమారో బేటురి హా జోర్కినాయి ఏనాతకి ఇచ్చి ఆత్యకి హా భూమి హారే కజ్జాయించి మారు ఒణిపినాయి ఇలా హారే గౌరవం తాయించి మారు ఒణిపితాయి. ఇవన్నీ కూడా దేవుని చేత సృష్టింపబడినవి. ఇవన్నీ కూడా వాటి క్రమము చొప్పున వాటి పనిని అవి నిర్వర్తిస్తూ ఉన్నాయి. హేరికిదు ఈ బర్రెస్కే మహాపురు రచ్చికితాయి మహాపురు ఏమాతకి ఎమ్మేమిని తీరు ఇట్టి తెసినో ఏ తీరుతులేవి కమ్మకి వాహీను. దేవుని వాక్యం సెలవిస్తుంది వీటన్నిటికంటే కూడా మానవుణ్ణి చాలా గొప్పగా దేవుడు తయారు చేశాడు. హేరికిదు మహాపురు కర్తవ్య జన ఇవా బర్రెకి హాస్కే నోరుతి మహాపురు హారే తన అయినంగా ఎలా హారే గౌరవం అన్నగా రచ్చికిత్తేసి. మనకు సముద్రం అంటే తెలియదు, మారు సందురిచ్చి పున్నాయి. భూమిని ఎందుకని భూమి అని పేరు పెట్టారంటే ఈ భూమి తేనాతకి భూమి ఇంజి దోరుట్టి తెరిచి భూమి అంటే అర్థము ఆరిన నేల అని అర్థం. భూమి ఇచ్చి దాని అర్థమేనా ఇచ్చి వాయితి తాయి ఉంచి అర్థమి. ఇప్పుడు ఎక్కడైతే ఆరిన నేల కనిపిస్తుందో దాన్ని మనం భూమి అని పిలుస్తున్నాం. ఎర్కి దెంబి అచ్చి రో వాయితి టాయి ఇచ్చి ఏ ఇలాగట్టాయి ఏయున ముంజాన మంజాననేదంతి మారో టాయి ఉంచి హాటినాయి. 4 భాగాల్లో ఒక్క భాగం మాత్రమే భూమి ఉంది, మిగిలిన భాగం అంతా కూడా నీళ్లతోనే అది నింపబడి ఉంది. హెరికిదు సారి భాగ్య ఏది
ఇలికి ఏయుణ ముంజాన చోంజాహ మంజాన హారితై బర్రెస్కే ఏయుణ ముంజ మంజానే దానికి దేవుడు సముద్రం అని పేరు పెట్టాడు. ఏదంతి మహాపురు సందురించి దోరు ఇట్టి తెసి కాబట్టి కొంతమంది ఆ సముద్రాన్ని గొప్పదిగా భావిస్తూ ఉంటారు. లకే కొచ్చే జాణ ఏ సందుర్తే హారే తైన్నంగా ఉణపినెరి మిగిలిన భాగం మన కంటి ముందు కనిపిస్తున్నటువంటి ఈ పర్వతాలు. ఏర్కిదు హారితి ఈ బాగా ఏనా ఇచ్చేకి మా కణకకి చోంజా హింజని ఈ హోర్క ఈ పర్వతాలని గొప్ప వాటిగా మనం చూస్తూ ఉంటాం. హేర్కిదు ఈ హోర్కాని మారు హారే తానంగా హేరికి హిమన్నాయి తర్వాత పక్షుల్ని గొప్పగా చూస్తూ ఉంటాం. ఏదిదా అనహ పొట్టకాటితి మారు హారే తానంగా మెస్సి అన్నాయి జంతువుల్ని గొప్పగా మనం చూస్తూ ఉంటాం. జంతోని మారు హారే తానంగా మెహనాయి ప్రకృతిని మనం గొప్ప వాటిగా చూస్తూ ఓడే ఈ ఉంటాం. రచ్య హానాతి మారు హారే తానంగా మెహనాయి కానీ ఈ భూమి మీద ఉన్నటువంటి 10 విషయాలు నేను మీకు చెప్పాను. ఈ 10 విషయాలన్నిటికంటే కూడా గొప్ప వాటిగా దేవుడు నిన్ను నన్ను తయారు చేశాడు. ఏర్కిదు ఇవ దొస్సోగొట్టతి మీ మా వెస్తతే గాని ఈ దొస్సోగొట్టటి మహాపురు నిన్న నన్నే హారే తరాయనంగా తాను రచ్చికి హాంజనేసి ఇప్పుడు ఈ ప్రకృతి కంటే కూడా, జంతువుల కంటే కూడా, పక్షుల కంటే, పర్వతాల కంటే, సముద్రం కంటే, సూర్యుడి కంటే, చంద్రుడి కంటే, నక్షత్రాల కంటే, ఆకాశం కంటే, భూమి కంటే కూడా నువ్వు నేను గొప్ప వాళ్ళం. ಹೇರ್ಕಿದು ಮಾರ ಮೆಸ್ಸಿನ ಈ ಭೂಮಿಕಿ ಹಾವ ಹಾಗುಕಿ ಹಾವ ಓಡೆ ಹುಕ್ಕಾಕಿ ಹಾವ ಓಡೆ ವೇಡಕಿ ಹಾ ಲೇಂಜುಕಿ ಹಾ ಸ್ಕೇಲ ಏದಿದ ಅನ ಸಂದುರಿ ಓಡೆ ಹೋರ್ಕ ಪೊಟ್ಟಯ ಓಡೆ ಜೊಂತೊಯ ಈ ಭೂಮಿತ ಚೊಂಜಾಹಿನ ಬರ್ರೆಕಿ ಹಾಸ್ಕೆ ಅಗ್ಗಡನಂಗ నోరుతయాతి మమ్మే మహాపురు రచికి హాంజనేసి నిన్ను నన్ను చాలా గొప్ప వాళ్ళగా దేవుడు తయారు చేసి నిన్న నన్న ఎచ్చకేను హారే తరాయనంగా మహాపురు రచికి హా జీవితంలో ప్రతి ఒక్కరి జీవితంలో ఒక ఘనమైన దినాన్ని దేవుడు పెట్టాడు. ಹೇರ್ಕಿದು ಮಾ ಬರೇ ಜಾಣತೈ ಮಾ ಬತ್ಕುತ రొదిన తెచ్చకేనో గౌరమిగట్టన్నంగా మహాపురు ఇట్టి తెసి లూకా జీవితంలో ఈ రోజు ఘనమైనదిగా దేవుడు చేశాడు. ಹೇರ್ಕಿದು ಲೂಕ ಬತ್ಕುತ ఎలా తన జీవిత మహాపురు నుంచి ఎచ్చకేనో గౌరవంతి కమ్మకి హానెసి ఇప్పుడు తన జీవితంలో ఎందుకు ఇది ఘనమైందంటే దేవుడు చేసినటువంటి దినం ఇది. తన బతుకుత తన జీవిత ఏనాతకి ఇది గౌరమిగట్టైనంగా మంజీన ఇచ్చేకి మహాపురు ఈ కమ్మతి కిహానెసి ఈ ఘనమైన దినాన్న దేవుడు తనకు బహుమతిగా ఇస్తుంది. ఎవరినంటే ఎలీషాని ఇస్తున్నాడు. ಹೇರ್ಕಿದು ఈ గౌరమిగట్టి దిన్నత దాననంగా మహాపురు ఎంబారాహి హీనెసి చిత్తంగో ఎలిసని హీనెసి ఆదాము దగ్గరికి అవ్వను తీసుకొచ్చిన తర్వాత ఆదాము తాను హవంత తిడాయు దేవుని వాక్యం సెలవిస్తుంది. అవ్వని దేవుడు సాటి అయిన సహాయంగా ఆదాముకి ఇచ్చినట్లు మనం చూస్తున్నాం. హెర్కిదెంబ మహాపురుకత తమార మెస్సినాయి హవ్వని ఆదాముకి ఏనాకిచ్చి చీరో సక్కనంగా హీతిలేకి మార మెస్సినాయి. అంటే భార్యని దేవుడు భర్తకి సాటి అయిన సహాయంగా ఇచ్చాడు. హెర్కిదు డొక్రిని డొక్రకి ఏనికి హీతెసి చీకిరో మన సక్కనంగా మంజల్తకి మహాపురు హీతెసి ఈ రోజు నుంచి లూకాకి సాటి అయిన సహాయం ఎలీషా. నీంజుటి ఏ లూకకి సక్కనంగా మన్నాయి తన్నితొల్లెమన్నాయి ఎలీసా పుట్టింది మొదలుకొని తనకి సాటి అయిన సహాయం లేదు. జన్నాతి తాటే అసహ తంగు సక్కనంగా ఏనా హిల్లే తల్లి ఉంది కానీ సాటి అయిన సహాయం కాదు. తల్లి మన్నె గాని తల్లి తంగు సక్కాహ మంజలి ఆటే చెల్లెలు ఉంది కానీ సాటి అయిన సహాయం అసలే కాదు. బోపి మన్నే ఏ బోపివా తంగు సక్కనంగా మన్నయా ఆ మామలు ఉన్నారు, అత్తలు ఉన్నారు, అందరు ఉన్నారు. హెర్కిదు మామ మన్నెసి అమస్కమను ఎన్నోసార్లు తన హృదయంలో దిగులు పడి ఉంటాడు. ఎచ్చరబేడేనో తన జీవితంలో తన హీయత తాను అజ్జడోయినసి ఆదాము కొన్ని దినాలే ఒంటరిగా ఉండలేకపోయినప్పుడు దేవునికి బాధ కలిగింది. అయ్యో ఆదాము ఒంటరిగా ఉన్నాడే, ఆదాముకు సాటిన సహాయం లేదని దేవుడు ఆలోచించాడు. హెర్కిదు ఆదాము తాను ఏ బాధతులు డొండతుల్లె మన్నని మహాపురు మెసలాడ అనహ ఆదాము ఇచ్చే డొండతుల్లె మన్నెసి ఇంజహి తంగు సక్కనంగా మంజలు తక్కి హవ్వని మహాపురు హిత్తెసి అదే విధంగా దేవుడు లూకాను చూసినప్పుడు లూకాకు సాటైన సహాయంగా ఎలీషాని ఇవ్వాలని దేవుడు ఇష్టపడ్డాడు. ఎలికి మహాపురు లూకా మెస్తటి లూకకిస్కే సక్కనంగా మంజలు తక్కి మహాపురు ఎలీసని హిత్తెసి చాలాసార్లు మనం అనుకుంటాం నేను ఏర్పాటు చేసుకున్నాను అనుకుంటాం. ఎరికిదు మార ఎచ్చరబేడే నొనిపినాయి నాను పరకొడితే ఏంజి అబ్బాయి అంటాడు నువ్వు కాదు నేనే చేసుకున్నాను నిన్ను అంటాడు. కొక్కసోను పిన్నెసి నాను కిహ కొడితే ఏంజోను పిన్నెసి అమ్మాయి అంటే లేదు లేదు నువ్వెక్కడ చేసుకున్నావు నేనే నిన్ను రెక్కబట్టుకొని వచ్చి చేసుకున్నానంటది. పోదైలేనే ఏ నాను నిన్న కేయు అసౌహ నాను ఏ నిన్న ఇట్ట కొడతే లాతి బిహాయతే ఏంజి వెహ్నాయి. అయితే దేవుని వాక్యం సెలవిస్తుంది నీవు నేను కాదు చేసుకునేది దేవుడే జతపరిచాడని వాక్యం సెలవిస్తుంది. మహాపురు కత్తజీ లేంజి వెస్సింజనే నేను నాను ఏ నాను ఏమి మా జోడు జొతకి అయితే ఏంజి మహాపురు కత్త వెస్సింజనే. చాలా మందికి ఒక అనుమానం రావచ్చు, నీ ఎచ్చరు జాణ తెర్మింగో నో మీ బిత్ర అనుమాన హోతానే దేవుడు జతపరచడం అంటే మహాపురు జోడు జొతకి నా ఇచ్చి ఇలా పాస్టర్ గారు కోట్ వేసుకొని వచ్చి ఇలికి పాస్టర్ అబా రో కోటు తుర్హవా ఆ అబ్బాయి మంచి తెల్ల బట్టలు వేసుకొని
కొక్కసి ఓజ్జ కుమ్డిసొ కతురుహా అమ్మాయి చక్కటి వస్త్రాలు ధరించుకొని ఓడే పోతావా ఎచ్చకేను నెహి ఉంబురుక పొరుహా పాస్టర్ గారు వాయిద్యాలు వాయించుకుంటూ పాటలు పాడుకుంటూ తీసుకొని వస్తే పాస్టర్ ఆబాయ పాచు పాచి బాజగాజతోలే తత్తిహి తర్వాత మంత్రాలు చదివి ప్రమాణాలు చేయించి పెళ్లి చేస్తే అదే దేవుడు చేసిన పెళ్లి అని చాలా మంది అనుకోవచ్చు. తాంబు మొత్తం సద్విహి ఇలికి పరమాణక కివికిహ బీహకి ఇచ్చర ఏది ఏ ఎచ్చకేను గౌరవంతి బీహా జోడిపినేరి. ఇప్పుడు మనం చేస్తున్నటువంటి పెళ్లి కొంత శాతం మన సాంప్రదాయం కాదు, మన కల్చర్ కాదు, ఇది బైబిల్ చెప్పింది కూడా కాదు. హెరికి దుని ఏ మారు కిహిని ఈ బీహా కొచ్చక ఏది బైబిల్ వేస్తాయివా ఏ ఓడే మా కూళ్ళు తక్కి ఎలాతి మా నోరు తక్కి హెలితి తీరువా ఏ. ఈ సమయంలో మాల్లుడి గురించి ఒక మాట నేను చెప్తాను. నీ ఏ నా బంజ వాటరో కత్తవేస్తా ఎంత చెప్పకూడదు అనుకున్నా చెప్పాల్సి వస్తుంది అల్లుడు, ఏమనుకోకు. ఎచ్చక వెహాతి దయచివా వెహిని జీవ వచ్చింజనే. ఎలీషా గురించి ఏమని చెప్పేవాడంటే ఎలీసని బాట ఏనాంజి వెస్పీతే సిచ్చింకి ఏమని చెప్పాలి ఎలీషా గురించి? ఎలీషా ఎవరంటే మా మరదలని చెప్పొచ్చు. ఎలీసా ఏనాపట ఇచ్చరి నా మెహణాంజి వెసలానే, లేకపోతే ఇప్పుడు మోడర్న్ స్టైల్ చెప్పాలంటే మరి నా గర్ల్ ఫ్రెండ్ అని చెప్పుకోవచ్చు. నీ వెసిని తీరుతోలేచి ఇది పోదన తోణేణించి వెసలానే, లేకపోతే నేను పెళ్లి చేసుకోవాలనుకుంటున్నానని చెప్పొచ్చు. ఎలా అతి నాను బీహా అతి తేంజి ఒణిపిమా ఎంజి వెసలానే. కానీ లూకా హార్ట్ఫుల్ గా ఏం చెప్పేవాడంటే గాని తన హియనెంజి లూక ఏనా వెస్పీతెసి ఇచ్చి నా భార్య అని చెప్పేవాడు. నా డొక్కురి ఇంజి వెస్పీతెసి సంవత్సరం క్రితం నుంచి నా భార్య అని చెప్పేవాడు. బర్సెక తొలిటి ఏ నా డొక్కురి ఇంజి వెస్పీతెసి. అంటే మీరు అమ్మాయిని ఇచ్చినా ఈగిపోయినా, నేను చేసుకున్నా చేయకపోయినా, పాస్టర్లో మీరు నాకు పెళ్లి చేసినా చేయకపోయినా, నా హృదయంలో నేను అనుకున్నాను నా భార్య అది. తాను ఏనా జోడిపితెసి ఇచ్చి మీరు హియతివా ఒడే పాస్టర్ బా బీహకి ఎతివ కియాతివా నా హియత నా నొడిపితే ఏది నా డొక్కురి ఇంజి. మన కువి సాంప్రదాయం ప్రకారం ఏ రోజు అయితే అమ్మాయి ఇంటికి వెళ్ళి అమ్మాయి చేయబట్టుకొచ్చాడు ఆ రోజు పెళ్లి అయిపోయింది. ఎరికిదు మా కువి మేరతొల్ల ఇచ్చి ఎచ్చలాచి ఏ పోతిని జహజా కేయవస తనైనో ఏ నేచు బీహా హాచి లెక్క. కాబట్టి దేవుడు ఏర్పాటు చేసినటువంటి వివాహం అంటే ఏంటంటే ఏదో పాస్టర్లు వచ్చి చేసిందే వివాహం కాదు. ఎరికిదు మహాపురు ఏర్సితి ఎలా అతి ఇట్టితి బీహాచి ఏర్సితి బీహాచి పాస్టర్ ఆబా హజా కేయస తచ్చా బీహకి నా ఏది బీహా ఏ తాంబెచ్చలాచి రెండు ఆనేరును ఏది ఏ బీహా. నువ్వెవరి చేయి అయితే పట్టుకొని వచ్చావో వాళ్ళతో నువ్వు జీవితాంతం బ్రతకాలను అని చెప్పడమే దేవుని యొక్క చట్టం. ఎరికిదు నేను ಎಂಬಾರ್ಕೆ ಅಸಲೆ ವಾತಿನೋ ಏವಣ ತೊಲೆ ಕಲ್ಹ ಹಾವೆತ ಕಲ್ಹ ಬದುಕಿನ ಏ ಮಹಾಪುರು ಇಟ್ಟಿತಿ ರೋ ಮೇರ ಇಲ್ಲ ಅತಿರೋ ಕಟ್ಟೆಡಿ. ఇప్పుడు సామ్యుయేల్ గారు పెళ్లి అవ్వలేదు, నే సమయలు బిహా హాలోసి అంటే ఈ విధంగా జరగలేదు. ఇచ్చి ఇల్లికి ఆహాలే కానీ పెళ్లి అయింది అవ్వలేదా? బిహాతకి ఆహాలే. అయిన తర్వాత తను బాగా బతకాలని ఎక్కడికి వెళ్ళి రాళ్ళు ఎత్తాడు, ఏవేమో చేశాడు. బిహాతి డాయి ఏనాకిచ్చి ఇచ్చికి ఎంబీఎన్ హజా నహికి బతికితి దేంజి వాళ్ళ పెరిగి ఏనాయన కిత్తేసి ఎత్తారా ఎత్తలేదా? ఎత్తారు సార్. ఒరిస్సాకి వెళ్ళి కూడా ఎత్తారు రాళ్ళు. ఒడిశా జాస్కే వాళ్ళ పెరిగేసి. ఇప్పుడు మీరు అనుకోవచ్చు నా పెళ్లి ఇట్లా పాస్టర్లు చేయలేదు కాబట్టి నేను ఇంకో పెళ్లి చేసుకుంటానులే అనుకుంటారు చాలా మంది. ಹೇರ್ಕಿದು ಇಲ್ಲಿకి ಪಾಸ್ಟ್ರಂಗ ನನ್ನ ಕಿ ಹಾಂಜೋರಿ ಲಕ್ಕೆ ನಾನು ಓರೋಬ್ಬಿ ಹಕಿ ಹಾಕೊಂಡೆ ಇಂಜಿ ಒಣಪಡೋ ಇದ್ದೀರಿ. అలా అనుకోవచ్చా? ఎల్లేంజి ఒణపలానకి అనుకోవచ్చా అండి? అలా అనుకోవడానికి లేదు సార్. ఎందుకని అనుకోకూడదు? ఎందుకంటే నాకు ఒక భార్య ఉంది కాబట్టి. నీకు ఒక భార్య. ఇప్పుడు ఎవరు చూసారు అప్పుడు నువ్వు పెళ్లి చేసుకోవడం? ఎవ్వరు చూడలేదు, దేవుడు చూశారంతే. అది ఎవరు చూడలేదు కానీ మహాపురు నిన్ను చూచాడు. ಹೇರ್ಕಿದು ಎಂಬಾರಿ ಮೆಸ್ತೋರಿ గాని మహాపురు మమ్మ మెస్సేంజ్ అనేసి. కాబట్టి నువ్వు ఎప్పుడు కూడా నీ చట్టాన్ని నీ ధర్మాన్ని నువ్వు విడిచిపెట్టడానికి వీల్లేదు. ಹೇರ್ಕಿದು ಎಚ್ಚಲಸ್ಕೆ ನಿಂಗೊಮನಿ ఏ కట్టడితే తీరుతి నేను మెడ్డ అతిదే. మనం మన భాషను మర్చిపోకూడదు. ఎరికిదు మారో మా భాషతి బాణ అతిదే. కల్చర్ ని కూడా మనం మర్చిపోకూడదు. ఓడే మంగోమని మేరతి మారో బాణ అతిదే. కొత్త కల్చర్లు నేర్చుకొని మనం మన యొక్క భాషల్ని మర్చిపోయినప్పుడు పూనంతి మారు పూని మేరతి జాపహ మా భాషతి మారు బాణ హచ్చరి మన ఐడెంటిటీని మనం కోల్పోయినట్లే. ఎరికిదు మంగో ఏనాయిచి హక్కునంగ మన్నెనో ఏదంతి మారో పండ కొడితి లెక్కే. ఈ పెళ్లిలో మీరు సంతోషించడం నాకు కనిపించలేదు. ಹೇರ್ಕಿದು మీరు ఈ బీ హత్తర ఆహా హిన్ లేక నాకు చోంజా హాంజోతరి. మన లెక్కలో పెళ్లి జరిగిందంటే ఇక్కడ ఒక్కరు కూడా ఇలా కూర్చోరు. ಹೇರ್ಕಿದು మా తీరుతులే మా మేరలేకి బీ హచ్చరి బారోస్కి లిక్కుగమన్నోరి 3 రోజులు దింస వేస్తూనే ఉంటారు. దీని దినతకి డెంస కాహి ఏమన్ జరి. కాబట్టి అది ఏ పెళ్లి జరిగినా ఏ విధంగా జరిగినా సంతోషంగా జరగాలి. అది ಹೇರ್ಕಿದು